목이 건조해서 기침이 나는 줄 알고 물만 벌컥벌컥 마시고 계시나요? 그런데도 기침이 멈추지 않는 진짜 이유가 있습니다. 물을 계속 마셔도 기침이 터지는 이유는 과연 무엇일까요? 과연 정답은 화면을 2번 눌러주시면 3초 후에 공개됩니다. 정답은 식도신경의 민감화 때문입니다. 위산역류로 식도가 예민해지면 아주 작은 자극에도 기침 반사가 일어나는데요. 이때 물을 너무 많이 마시면 오히려 위 압력을 높여 역류를 악화시킬 수 있으니 주의하세요.